Xin chào mọi người đang xem kênh Xuân Xuân TV nha. Hôm nay mẹ của Tiên sẽ làm món cơm nhồi mực ống cho mọi người xem nè. Một món ăn của Hàn Quốc gọi là Ochingeo Sundae. Ochingeo Sundae bap. Ochingeo Sundae bap. Maishitta geunde igo. Kireyo. Đây là mực ống mẹ Tiên mua ngoài chợ về nè. Mẹ đang môi ruột với lại cắt cái đầu của nó. Bây giờ mình rửa cho nó sạch sẽ lại nha. Nhất là cái phần ruột trong á, tại vì mình không có được mổ ra đó, cho nên mình phải móc. Dùng cái từ nó dân giả là móc môi ra. Nó sạch. Mực tươi quá, mực ngon ghê luôn á. Dạ nè. Cái gì? Gì? Ở trong đó có gì mẹ? Cái béo mà bắt ra được nè. Phải môi được cái mai cho nó ra. Cái ăn bắt ra mà bắt mồi để. Để anh em bắt vào luôn, cứ cho cá chích xíp xíp. Đúng rồi. Phải môi thật cái đó ra mới được. Để hơi hồi nhai nó dính á. Qua mời Tiên mới đi lấy câu răng về mọi người. Trời ơi nó thốn. Chiều tối ăn cơm nha, muốn không nổi luôn. Rồi, bây giờ mình cắt hành tây nha. Mình chút xíu nữa mình nhồi vô á. Mình trộn với cái này cái kia được. Có hoa, có mận, có đào, có trai, có gái được. Làm đồ ăn cũng vậy, có đủ thứ. Hai đứa 사람 tóc bồn lọc thật. Dạ luôn à, mày thấy có lửa là mày ngồi à. Nó thấy mình đang nấu đồ ăn đây ấm ấm thì bắt đầu nó nhảy vô, nó ngồi kế bên nè mọi người. Mấy con mèo nè, nó đang nói, nhỏ này nói gì ồn ào quá, cho tao nghỉ ngơi nha. Dạ rong. Dạ rong. Chờ xin mẹ. Dạ rong. Ủa chứ không. Để tao tỏa nè. Rồi, đây là gạo nếp nha mọi người, chặt tay á. Gạo nếp mình sẽ bỏ một xíu muối vô. Gạo nếp này là mẹ Tiên đã ngâm rồi nha. À, bây giờ mình sẽ bỏ hành ba rô sắc lát vô nè. Cà rốt sắc lát vô. Băm chứ lộn. Còn cái này là cái đau cái đầu của bạch tuộc á. Đầu của mực á. Mẹ Tiên bầm luôn. Bỏ uổng quá mẹ Tiên bầm ra luôn. Mình đổ chung lại tất cả với nhau. Đừng gãy vô mình con mẹ. Ơi ui. Nè ố gì. Ôi nè, ilbu lần kết tụi. Thấy nghi là cố tình nè. Rồi bây giờ mình trộn lên nha. Đẹp đều lên. Rồi đây là con bạch tuộc của chúng ta. Bạch tuộc của chúng ta hiện của hiện tại. Mình sẽ nhồi cái gạo nếp với lại rau củ rồi vô. Thấy cái muỗng hả mẹ? Có ra về đèn đè. Cái muỗng múc. Nhớ mấy rồi mà anh đẹp. Ôi nó bóng lửng luôn á. Nó bóng lửng. Ú nô nó cưng không? Nhớ mấy rồi mà anh đẹp. Ôi nó bóng hơn Tiên nữa mọi người ơi. Ôi nó uống nặng luôn. Tuyệt vời. Đẹp quá trời. Đẹp quá mẹ. Cảm thấy đẹp ha. Mẹ Tiên cười. Kì ta đi. Giọng cười của mẹ tôi. Tiếp tục con thứ hai. Không ta gì. Mì Chin xuất hiện.
làm phụ mẹ nè. Cái đây cưng cả. Ai cũng. Để cái chắc nó sinh ra bận nào đó. Nam cắt cắt nó cho. Thôi chứ bà kêu. Bỏ đầy cho bà. Là mẹ tiên thì nó bỏ đầy là nó sẽ chút xíu nó nở ra đó, nó chín đó. Thì nó sẽ bị bung chỉ. Còn chỉ mì chín thì là bỏ đầy. Để chút xíu nữa coi ai sẽ là người thắng nha. Thôi chứ bà. Nó bung chỉ là chị mì chín thua, còn nó không bung thì mẹ tiên thua. Hồi nó nở tè le tét lét là bà ăn mình bà luôn đó. Thôi chị mình có mua hôn cho thầm, tôi sẽ tè ớ. Súcrát phóng mua cho chị. Ừ, đấy, bung ra thì bà lấy muỗng bà ăn. Đường nào cũng nói được chân á, lươn lẹo hết sức. À, mà nè, bà bà làm gì vậy? Dù bè rồi bùa đàn cũng nà. Chị mà yên gặp bà bì ổn đất cắt kìa, bà chị mẹ. Mình lấy ạ, hãy mở hẹp bố gái xa. Nè bà kêu. Hãy nhờ mà kêu hai xe yung. Chú gái kê ạ. Không làm mệt tốt nào mà nè. Được không? Nhắm coi được không trời ơi. Nè ạ. Đẹp xô. Bên mắt là yếp bò. Tông xí tông xí này bà rạ. Đã cơ như. Ôi mày, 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 bỏ vô nồi mình hấp nha mọi người, cho nó có bung không nha. Ba con, bốn con, hai mẹ con vừa làm vừa chửi lộn luôn nè. Không phải chửi lộn mà là có đôi đi lốt lời qua tiếng lại tí xíu. Nói chung nghe mồ nhơ sáu ôm heo ha ta ca. Xí rồi ạ. 이제는 벌써 배가 빵빵 올라온다 이거. 아이 꽝어 지금 이제는 못 해요 이렇게 뭐냐. 벌써 빵 올라온다 저런 거라. 웃다시고 뒤에. 이봐. 주산 해제 다 됐네. 그래? 그거 얼굴에 주산 맞게. 보톡스. 매딩나 염막게 막 맞딤. 이봐 벌써 딱대가 탁 튀나니까. 팀 보톡스. 나 깡야라 mọi người 팀 깡야. 보톡스 깡이 이제 이런. 보톡스 오징어. 너무 많다 하니까. 아 있어 봐. 그래야 빵빵하게 맛있다니까. 몰라. Đây là con mực. À để em hết bao cái. Ai ít chứ ba. Tìm killer. À vì chi đó. Hai mẹ. Nó mua mà nên cả. Em cả vì em em cả em phụ sinh này. Chỉ có thật. Người nói còn con này của bà là bạn không có. Anh đẻ, băng băng cái gì. Kẹp cái miệng là được luôn đó, không có. Ô thiệt, ô anh này. Cũng được hả? Chết rồi. Được chưa? Dạ, chết rồi này. Tôi có gì? Thôi, anh ơi, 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 ơi, đợi trong giây lát nào. Rồi bây giờ mình mở hết nha mọi người. Ôi. Ủa, bỏ ra. Để con không có bể mọi người ơi. Ăn thứ thích chứ, ăn thứ thích chứ. Ủa, không có bể. Nha, thơm mà xí xơ bùi chứ. Mấy con có chị chị bố luôn luôn. Để con, để con. Ừ. Mắc chứ. Chôm đó nà tụt cơ. Thì chứ bỏ. Thì chứ bỏ cơ. Ờ, thì chứ bỏ sợ chôm nà tụt cơ. Lạc lại nha mọi người, tại vì thấy nó chưa chín luôn á. Mình đẳng lạc lại. Đẳng lạc lại nha. Mắc chứ nha. Wow. Để con bỏ. Ngon ghê luôn á. Yếc xí. Bà. 엄마 건 터질 것이다, 분명. 내게 뭘 터질 거고 터지면 니게 터져. 아니! 이게 아니라 양쪽 꺾어 나 뱀. 빵 안 차니까 터진다니까. 오이, 엉과, 뭐이, 뭐이, 어이. 어, 이제 민 깎아, 건 등판, 야, 뭐이, 뭐이, 오이, 엉과. 뭐이, 뱀, 뭐이, 뱀. 아, 이거 소주 한 장 해야 되는데. 자, 미진이 그런 게 잘라봐. 얘 나 고우라, 막 나와봐, 햄. 아니 그건 나 내 거 딱 빼놔봐. 아, 그 nhà đã xuất hiện hết rồi. 빼야 돼, 그거 빼도 돼. 아니 일단 썰 때는 놔줘야 돼. 앞에 열게.
오잉어 먹는 잘 안 터지지? 못 터먹어. 그지? 어, 얇게 해줘. 꺼내놔, 그거 재밌지네. 꽉 넣어야 돼. 아, 영끈 얇게는 내가 이제 컴컴 입에 여기 좀 애딩. 그치. 응, 꽉 넣어야 돼. 오늘 오늘 광고 매딩 허 영컴 내 말 맞지롱. 어이, 라울라울 이거는 이대로 놔놓고 먹자. 먹자 먹자 먹자. 한 개 더 쓰 이렇게 작은 거. 야. 뭔들? 탱글탱글탱글탱글 보톡스. 오늘의 요리 보톡스 오징어 순대. 문알라 보톡 먹뇨에요. 껌잎 띵 보톡스. 보톡스 됐어요. 칼. 라이 왜요? 뭐이 가냐? 안기야. 진짜 모잉어이 가냐? 그 띵냐? 안니 모잉어이 뭔 모잉어이 아, 모이 모잉어이. 아, 안 돼. 모이 là những bạn bè. 오케이 오케이. 모이 모잉어이. 오케이 오케이. 그래서 những người. 잘 먹겠습니다. 이타다키마스. 맛있네. 이거 뭐? 네. 맛있어. 모이 ngon quá mọi người ơi. Mình sẽ làm thử miếng nha. Có nếp dẻo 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 thơm thơm đã. 와, 맛있다. 쫄깃쫄깃하네. 와. 제일 좋아하는 밥이다. 와. 딱 베트남에서 먹는 그 찹쌀밥 같은 그런 느낌이네. 천천히 먹어야지. 뜨겁다. 아 먹고 싶은데. 뜨거우니까. 빵술 다친다. 지금 먹는 아삭비슬이거든. 온다 온다. 입내용 온다. 김치 어떠세요? 아빠 김치야. 껌잎 rất là thơm. 안돼요? 맛있지? 안 뜨거워? 먹. 한번 남. 먹가? 연연. 좀... 그래. 너무 너무 안 가워. 나 뜨거워 못 먹는데. 이거 어 먹어. 그럼 이거 뺀다고 빼도 바로 들어 있다. 보이 먹 먹는 거. 어 아까 또 야야. 맛있어. 껌 냅다 먹어. 이런 게 là nếp ở Việt Nam gì đó. Như là xôi gì đó. 뭐. 좋겠다. 그래 나. 어떡해. 먹어 봐. 찍지 마. 그냥 그렇게 하자. 이거는 간이 다 돼 있어, 밥이. 그래서 안 찍을 때 안에 다 해. 자, 그럼 어떻게 와요? 아. 와, 진짜 어려워. 아. 난 안 뜨고. 바람 하나도 안 왔어. 입만 벌렸네. 김치 맛있다. 너무 김치 너무 맛있다. 시원해 김치가. 생강은 깔끔할 것이고. 잘 됐네 봐. 맛있네. 맨날 맨날 먹어라 매. 안 그 먹어. 큰 거 뜨겁다. 또 뜨겁다. 식감. 시켜 먹어. 시카가는 시켜 주세요. 이 말입니다. 뭘 시켜? 오징어 순대 시켜? 안 뜨거운데. 이게 괜찮던데. 그래. 꺼져버린 것 같아. 오징어 순대는 강원도 요리. 원래 강원도에 오징어 많이 나거든. 동해. 그래서 강원도에서 많이 오징어 순대. 거기 가면 진짜 오징어 순대를 드실 수 있습니다. 가보세요. 강원도 옆에 독도, 울릉도. 그건 경북인데 아빠. 그러니까. 네. 거기도 많이 나 오징어. 맞아. 맛있어요. 굉장히 맛있어. 경북? 경상북도? 경상북. 뭐 많이 나와요? 응. 아버님만큼. 응. 맛있습니다. 오징어! 문어! 중국 배 가서. 어떻게? 중국 배 가서 다 잡아간다. 오늘 아침에 잘 걸어갔어? 아빠가 태호랑 하윤이 데리고 갔어, 학교. 거기 갔어? 응. 소윤이?
아빠 가기 싫었는데 계속 물어보는데 추운데 괜찮을까? 추운데 괜찮을까? 응 아빠 걸어가 그래. 춥다고 애들 춥다고 걸어가면 안 된대. 그러니까 좋아요. 아니 안 추워. 걸어다니고 길을 익혀야 되니까. 야, 형님 주유소 아빠. 그리 가서 오늘. 너무 멀리 갔네. 야 이만 갖고. 그래서 할아버지 길이 이상해. 그러면. 응 그럼 안 돼. 그러면 안 돼. 애들 올 때 그리 온다 말이다. 그리 가야 될 때. 아니 그게 아니라 길이 쪽 빠져서. 아니 그게 아니라니까. 내가 이불로 아빠 갈 때 어떻게 가야 되냐면 이렇게 내려가서 쭉 가, 그 뭐지 그 사, 우리 가게 앞에 사거리 가잖아요. 거기서 딱 횡단보도를 지나. 그리고 큰 길로 무조건 가야 돼요. 큰 길로 가서 우리 가게를 딱 앞에 가. 그래갖고 자 여기는 우리 육마루 가게야 딱 해놓고 거기서 다시 이렇게 직진 가서 이렇게 돼. 올라가야 돼. 시장을 들어가야 돼. 알았죠. 시장으로 들어가면 안 되고. 그렇게 그 거리로. 나는 일부러 갔어. 아니 그러지 마. 그렇게 하면 안 돼요. 애들끼리 몰라요. 길 알았고. 안 돼 안 돼. 거기를 알면 안 돼요. 차도 위험하고. 알았지 아빠. 내일 그렇게 가주세요. 뭐 있겠든 뭐 하고. 만약에 태우고 먹는다. 그럼 그렇게 해주세요. 아빠 알았죠? 그러면 내일부터는 가게로 온나 이런 자 시키는 거지. 어 그래서 나 뭔 일 있으면 내가 가게로 다 부르거든. 그래 육마루 가게 기다리셔야 되네. 아침에도 내가 가다가 육마루 한번 들렀다가 가고 그러거든. 육마루랑 그 무슨 땅이에요? 육마루 là cái quán của bà nó mở. Chẳng sao còn chứ. Dạo này bà không được chứ. Số gì mà nó sợ. Ủa mà bữa nay đông khách. Chờ đi mà. Cái bữa trước thì. Khai thức trong cái xe đồ xe không. Dạo này dịch dịch corona đó người ta cũng ít đi ăn. Ôi nào mà ai cười xin hãy gặp ta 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 gặp 진짜? 왜 이거해? 짜발라고 짜 뭐 암암 뭐 쓰는 거라고 그렇게 얘기하냐? 엄마 칼 손 위험해. 피 나올까 봐. 아니 아니 그래도 너무 힘들죠. 응 손 다쳐. 야 파리들이 어떻게 깨워내 살았지 모르겠네요. 아니지 이제 깨어난 거지. 응. 날이 따뜻해지니까. 안 깨워내 다 줄 거야? 이제 다시 이제 양기 쪽이야. 죽는 또 많아. 잘 죽는데 이게. 그만해. 엄마 땀 못 먹어. 응족사. 살을 한 것이야. 그 증도 쪄. 만한 자식 없어. 그 증도 니라고. 공룡처럼 죽으면 다 죽어야지. 없어야지. 그러니까 팔이 팔아 그런 거는 팔 네. 팔 90도로 다 죽었다가 또 얼음 녹으면 계속 또 싹 깼나. 그렇게 멸종이 될 거면 임내면 우리도 다 멸종돼야 되는 거다. 공룡처럼 죽어야 된다. 우리도 우리도 멸종하잖아요. 우리 조금 끝이잖아요. 공룡처럼. 어, 뭐, nó, mấy con quỷ này nó sống nhà hơn khủng long đó mọi khủng long bên Hàn Quốc này tuyệt chủng lắm mà nó mùa đông qua là nó. Trời không mà. Quá sức giang hồ. Để tôi xem. Không mà. Thả miếng này nha. Chúng ta là 파리 잡는 연습을 해봐야겠다. 그래도 안 잡힌다. 찹쌀이 쫀득쫀득하다, 그죠? 옛날에는 찹쌀도 개갖고. 옛날에는 밭에 살다. 토종. 밭에. 무슨 찹쌀? 밭에. 밭에 심는 찹쌀. 물 없이 심는 찹쌀이 있었다. 아~ 밭에 그러니까. 논에 심으면 안 돼. 그러니까. 그건 싸? 아니 비싸 그게 바로 약이지. 아 그거 이제 딱 삼계탕 할 적이야. 그걸 지어주는 게 이거 이런 찹쌀보다 두 배로 찰지다 그게. 두 배가 아니고 요즘에 없잖아. 요즘에 없지. 그 힘들어서 뭐. 아 힘들어서 못 하나고. 아 그래? 뭐 힘들어? 아니 그거를 그거는 씨앗을 그냥 뿌리나. 아니야. 아니 씨앗을 우리 동네 뿌리나. 그냥 현재 우리 동네 그냥 그 심어 그대로 그만 키우자. 가면 잡살이 가을 되면 비대. 아 잡살 얘기하니까 옛날에 할머니 생각나요. 옛날에 할머니 밥 논에서 잡살 심어요. 근데 그때는 아직 기계 없어서 손으로 잡아야 돼요. 그래서 나 데리고 또
또 다른 사람 몇 명 뭐 기억 누군지 몰라. 이모인가 뭐 삼촌인가 뭐 하메드인가 모르겠어. 근데 여러 명 그게 가서 수혜해요. 잡살. 나는 옆에 놀고 수학. 나는 옆에 놀고 이모들 하면이하고 뭐 고구마도 파고 잡초도 자르고. 근데 그게는 우리 집에 멀어요. 그게는 완전 집이 없고 다 논이에요. 논 산속처럼. 이게 들판이에요. 들판. 네. 근데 할머니 밭이 여기에? 네. 우리 그게 옛날에 할머니 부자했어요. 땅도 많았고 소도 많았고. 그 팔았어? 그 외삼촌과 모두 키스시켜주라고 이랬어요. 임리형도 그런 추억이 있구나. 많아요. 그게 수영 빼고 내가 더 말할 줄. 아. 임리형 수영장 갔다 왔는데. 그게 수영 빼고잖아요. 그거는 안에 아예 없는 거. 그거는 열매 안에 아예 없으면 물에 떠요. 아무리 눌러도 물에 떠요. 그거 갖고 몇 개 띄워가지고 나무에서 그 나무 잡고 수영하잖아요. 그리고 거기에는 물이 깨끗해요. 물이 엄청 맑아요. 엄마 완전 엄마 아빠 어릴 때 얘기가 똑같다. 나는 그냥 끊은 것 같구나. 나는 하루에 만나 저게 수영해서. 그러니까 아빠 하루에 만나 저게. 와 임녀 대단해. 오짱. 그래 어째 보면 내가 커머보다 더 아는 것도 많을 것 같은데. 아는 게 아니고. 이불로 그래요. 이불로 그래요. 경험. 경험이 많다. 와 나 쩌라고는 안 놀았다 엄마. 우와. 베트남 전에 가면. 쩌고 있었는데. 베트남 전에 가면 커머는 나한테 다시 배워야 돼요. 아니야. 아, 갔다. 어떻게 시간 돌아갔어? 그때는 꼬모 맨날, 예원아, 어떻게, 예원아, 쟤. 옛날에 내가 수영을 못하는 지금 막. 터졌다. 태우야, 내가 수영을 못하는 이유를 가르쳐 줄까? 예전에 내가, 우리 바닷가잖아. 우리 집이. 근데 내가 수영을. 조금씩 그때는 수영을 조금씩 했어. 아 잠깐만요. 제가 한 번만 말할게요. 베트남으로 다시. 멍에비쌍 나의 김미진은. 터졌다. 아 나 또 클났다. 몰라요. 나 띵 동아이 봐봐. 어이. 어이. 꼬모 이거 어떡해. 저지. 나 인사하지. 고고 나 인사하고 해. 이거 허위박에 내 기름 비라. 뭔가이나 외국 사장 저기. 네가 나한테 그렇게 하고 있는 걸 알고 있네. 저기 베트남. 그 thời mà hồi xưa của tiên á. Thời mà hàng hai mấy ba chục năm trước ở dưới miền Tây á, mọi người chưa phát triển à, quay về đó tới lúc đó là bà mì chi là suốt ngày bà sẽ phải cho gì quên cái này làm sao gì quên cho gì quên cái này sao gì quên phải hỏi ngược lại mình nha, cảm thấy ôi suy nghĩ thôi mình cũng thấy rất là tự hào. Ôi là chim ấy đã hấu sợ quá sợ đi sợ tận chứ suy nghĩ thôi cũng cảm thấy rất là tự hào luôn á, vui dễ sợ luôn. Rồi mẹ nói thế thì mẹ mà sao không mình đi tôi à mà đi cứ để học gì bao giờ chứ sao đâu. 누구하고? 말씀하세요 어머니. 말씀하세요. 어릴 때 수영을 못하게 된 이유가 무엇입니까? 네. 어릴 때 내가 그때는 한 10살 이름부터 수영을 했어. 좀씩 하는데 우리 친구 하나가 물에 빠져버렸어. 수영을 못했어. 그래서 바닷가에? 어, 그 애같이 밑에서. 근데 내는 이제 수영을 좀 한다 하려고 해. 내가 막 이제 가갖고 그아를 건졌어. 건지게 그 아가 나를 듣고 밑에 자꾸 들어가 돼. 물 밑으로. 내가 이제 덩치가 그리 크진 않았니까. 물에 쑥 들어가고 내가 가를 그래 끄끄니까 살이 자꾸 나는 올라오는 거래 이렇게. 올라갔다 내렸다 올라갔다 내렸다 하니까 엄마가 그 우리 이제 이웃집 엄마가 둘이서 봤는 거래 내 물에 빠진 거를. 엄마가 원래 수영을 잘했거든. 해녀 좀 하고 그랬으니까 그래가지고 그 엄마 둘이서 한해 하나도 뜯고 올라왔는 거래 물에서 물 밑에서. 그래 친구 안 죽었어요? 안 죽었어. 살렸다고. 그래 내가 자꾸 끄고 올라오는 거야 가를. 그럼 올라오면 쟤도 숨을 쉬어. 그래서 이제 그러고 나서 이제 물이 두려워진 거지. 그러고 난 뒤부터 물이 무서워서 못 들어가겠는 거라. 그때부터 딱 그 정도 배운 수영만 지금도 하는 거라. 와 무섭다 그때. 언니 언더? 그때 배운 수준만 하는 거야 지금. 그렇지. 그래서 강사가 있어야겠지. 다시 배워야 돼. 갈라가고 있어. 배가 빨랑한 게 내가 물로 많이 먹었고. 이게 와 mọi người như ma nhọc quá vậy. 바다 물로 얼마나 물기신이다. 누가 붙었어요? 귀신 붙었어. 그때 무섭대. 저 또 소름 끼쳤어. 으 이란 나 혼자서. 그래도 둘 다 살았기 마이지 하나도 죽으신 거 어떻게 해봤노?
하나 죽었으면 하나 사고겠지. 사고 있겠죠? 응. 사고 있을 건데. 그래도 산 봐. 근데 그 친구 맹이 잘라 죽었어. 아닙니다. 아니다. 우리도 돌아갔어. 일어나 주나 어쨌든 죽었어. 아니 결혼해가 같은데요. 몇 개 와 많이 묻는 애. 생각보다 많이 들어가네 이게. 이게 엄마 강가물이 해가지고. 이게 우리 태화 윤 줘야 되는데 자제 건져야 되겠네. 옛날 그, 놔두면 나. 뭘 봐. 또 없어질 것 같아서. 뭘 꺼가봐. 나 담을 수 있었는데. 우와. 화이팅 태화 윤 먹고 플랜트. 뭐는 아이 뭐 떠요 뭐 이거 뭐 떠요. 제가 아주 잘. 그러게. 우리 아들도 있는데. 나눠 주면 되지. 저 한 개 갖고 저녁에서는 둘이 많이 드세요. 간식은 먹어. 나도 축급을 했어요. 간에다가 그러니까 한 번씩 다물에서 식급을 해. 그 그때 수영하다가 다른 사촌 삼촌 가리기 쪽이는데 그 간 가운데에 코코넛 나무 있어요. 나무 그 거기 설에 나무 안 없죠? 넓지 않아. 수영장 칠릭처럼 그게 물이 많이 안 물이 많이 없어. 강 오후 되면 물이 많이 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 찍어. 강도? 아침에 되면 좀 물이 빠지 살짝 빠지고. 바다처럼. 당연하죠. 뭐 바닷물하고 이제 합쳐져 있으니까. 당연하지 않는데. 너무 당연해요. 강은 무조건 이렇게 있어야 돼요. 오호 물이 꽉차 올라가고. 아 그래? 네. 바닷물이 합쳐져 있으니까 바닷물 빠지면 따라. 네. 아무래도. 아마 오늘 부로네 아마 내 이제 예원이하고 내가 안 보일 것이다. 둘 중 하나 간다 엄마 딱 봐라. 그래갖고 물이 빠졌구나. 그게 있었어야 내가는 그 5리터 병 들고 수영해요. 5리터가 뭐야? 피트병. 그걸 뚜껑을 닫아가 내가 그 쓰니까 그걸 잡고 이제 했겠지. 피트병. 근데 녹였어요. 산책 보고 삼촌 그거 좀 잡아주세요. 삼촌 우리 이스라엘 내가 할게. 있었는데 갈때 내가 여기 근데 넘어지는 거야. 물어가지고 물 많이 먹었어요. 안 죽었네. 죽었어. 아, 우리는 그때 진짜 물에 진짜 빠졌어. 빠져가지고 막. 어떻게 이게 새까만 거 뭐예요? 새까만 거 줄 실버예요. 그거 잡고 당기니까 나무 잎이에요. 강 옆에 나무 잎 강에 내려지니까 그거 잡고 그냥 내가 살았어요. 우리는 진짜 그게 바다기 때문에 진짜 그네 그냥 잡고 딱 서니까 그냥 엄마 이만큼 딱 서지는 거다. 그래 중심을 잡은 거지 이제 그때 위에서 할아버지 할머니하고 다른 사람들이 깜짝 놀랐어요. 그래 할머니 사돈이 이야기하고 있어요. 차 마시고 네 명 앉아서 얘기하고 있는데 이모 아 보낼 뻔 시부모님 아 보낼 뻔했어. 아, 잘하면 못 봤는데 우리만 그게 물에 인연이 아닐 수도 있었는데 아무리 죽으라고 사주는 물에 죽는데 아니면 안 잘 안 죽어. 아빠 계속 배불러. 어 매워. 야, 혼내 가면 뭐 이거 랑의 진고 매콤 띵 와 쌤이로냐 가면 뭐 이거 rất là nhiều luôn đăng ký nhấn like. Comment ủng hộ cho kênh Sơn Sơn TV và trang Facebook Phạm Thị Kiều Tiên thì mọi người có thể làm thêm món này ăn thử nha. Tạm biệt mọi người. Tạm biệt mọi người.